เอ้า พาย่างเบิ่งตลาดนัดเช้าครับ ตลาดนัดเช้า อำเภอตระการ บ้านห้วยฝายพัฒนา เอ้า เบิ่งก่อนครับว่ามีเห็ดบ่ หรือบ่มี แต่ว่าตอมีครับ ตอมี ตอมี หน่อไม้มี ตอมี หน่อไม้มี ตองามๆ ถาดใหญ่ๆ หน่อไม้ หน่อไม้ต้ม หน่อไม้บ่ต้ม เห็ดย่านบ่มีอยู่มื้อนี้ โอ้ ส่วนมากมีแต่หน่อไม้เด้อครับ มีแต่หน่อไม้ มีแต่บักหุ่ง บักถั่ว อ้าว คนหลายเด้อครับ คนหลาย ฝ่ายสนับสนุนหลายมื้อนี้ แต่ว่าเห็ดน่าจะบ่มี เห็ดไม่มี อ่ะ เดี๋ยวพาย่างเบิ่งไป โอ้ มีอยู่ครับ เห็ดเผาะ เป็นเห็ดเผาะ เห็ดเผาะ เห็ดเผาะ เป็นเห็ดเผาะ แต่ว่าเห็ดดอกอาจจะหายากแหน่จักหน่อย เอา พาย่างเบิ่งไปจักหน่อยหนึ่ง อ้าว มีอยู่เว้ย เห็ดไข่ เห็ดไข่ไม่รู้ เห็ดไข่ไม่รู้ เห็ดไข่ไม่รู้คุณ เอา เดี๋ยวพาย่างเวียนเบิ่งจักหน่อยหนึ่ง เห็ดอีหยัง เห็ดไข่เนาะ เห็ดอีหยังนี่ เห็ดถ่าน เห็ดถ่าน เห็ดถ่านกำลังเกิด แสดงว่าเห็ดหน้าแล้งก็สิเกิดได้เนาะ ประธานนี่เนาะ เกิดแล้ววะ เห็ดถ่านเด้อครับ ดอกดำๆ ข้าวก็มี เห็ดถ่าน อันนี้เห็ดไข่ เห็ดไข่บ้านเฮา เห็ดถ่านเลือด เห็ดถ่านเลือดแล้ววะ ดำอยู่แต่ว่าของแดง ปาดมันสีแดง คันเห็ดถ่านนี่มันสิแกงแซ่บค่ะ เดี๋ยวออกสีแดงๆ เวลาปาดเป็นยาง เอา พาย่างมาเบิ่งทางพี้ ปลาหน่อยเรา ปลาลูกคอก ปลาลูกคอก ปลาเข็ง ปลาลูกคอก ปลาเข็ง เอาปลาน้อยๆ ปลาน้อยๆ ปลาบ่ทันใหญ่ เอา เห็ดละโงกนี่เบิดคักเบิดแน่ละครับ เห็ดละโงกหมดแล้ว แนวยั่งคือเห็ดไข่ เห็ดไข่เป่ง ไก่แน่แล้ววะ ไก่อีหยังล่ะ ไก่ป่าอยู่บ่ ไก่ผสม ไก่พันธุ์ผสม ไก่พันธุ์ผสม ไปบ้านเกาะเอก บ้านใดเกาะ บ้านใด บ้านเกาะเอก อยู่ทางใดเนาะ อำเภอเชียง อุ้ย สิแม่นอยู่ดอก แม่นอยู่ เห็นคลิปเขาเจ้า แม่น เห็ดไข่เนาะ เอาออกมาแต่ละเทื่อนี่เต็มกระตาเต็มไร่จ้า แม่น แม่นความเรา หลายอีหลีแหละ บ่ได้ไปได้เบิ่งได้ในคลิป ดอกบานเขาเจ้าว่าเอา เขาเจ้าเอาไปปลูก ดอกบานนั่นซำหนึ่ง ซำหนึ่งก็เตะถึงหมด เขาเจ้าล้างใส่กะละมังมีแต่จังซี่เขาเจ้าล้าง 50 บาท บ่แม่นอัน 200 ในอำเภอ สิแม่นอยู่ สิแม่นอยู่ดอก บ่อึดบ่อยาก บ่อึดบ่อยาก เอา เว้าเรื่องเห็ดไข่ครับ เห็ดไข่อำเภอเขื่อง ลาวว่าคักปานหยัง บ้านเฮามันบ่มีหลายปานนั้นติ อำเภอตระการพืชผล เอา เห็ดปวก คือสิบ่แม่นตาบดอกครับแนวนี้ เห็ดปวก น่าจะเป็นเห็ดปวก ตาบอยู่บ่ ตาบอยู่บ่ บ่แม่นนะ ปวกตาบ ตาบน้อย เอ้า ตาบอยู่ดอกลาวว่า ตาบ บ่แม่นตาบใหญ่ครับ ตาบดอกมันดอกบ่ใหญ่ แบบว่ามันบ่ มันเป็นบางโพนเนาะ บางโพนก็สิใหญ่ เออ แม่น บางโพนก็ใหญ่แหละ คือความเล่าอยู่ดอก เอา ทางนี้ตั๊กแตนนะครับ ตั๊กแตนแม่ไข่แล้ววะ ตั๊กแตนแม่ นั่น ตั๊กแตนไข่ ตั๊กแตนไข่ อ่องป่องเองแป้ง เออ ไปขัวมันแล้ววะ แซ่บปานหยัง หน่อไม้ต้ม มีแต่หน่อไม้ต้ม ช่วงนี้เห็ดน้อย หน่อไม้หลาย แม่ค้าก็หิว เพราะแม่ค้า เออ บ่ได้กินก็กิน เรากินไปนำ เอา กองทัพต้องเดินด้วยท้อง เฮ็ดจั่งใดล่ะ กินตัวอยากแล้ววะ เอา พาย่างเบิ่งเร็วๆ ยาวๆ จักหน่อยหนึ่ง ไก่ แล้วก็ขายขี้ไก่คือเก่าแล้วล่ะ ไก่ เป็นไก่เป็นเป็ด เป็นพวกฟางยางอ่างหญ้ามี แก้วมังกรก็มี ทางนี้ก็หมากกล้วย โอ้ย มาอยู่ ไปได้มาจากจังได๋น้อนั่น ไข่มดแดง ยังโต่งๆ อยู่เลยครับ ยังมีโต่งอยู่ มีทุกฤดูเด้นี่ แต่กี้ขนาดบ่ มัน โอ้ย ข้อยซื้อ 3 บาทแล้วเด้นี่ มันแพงหลาย ข้อยบ่ซื้อแล้ว มันไปส่งบ่ได้ ไปส่งแล้วหลุบโลด เอ้ย เซาซื้อล่ะ มันสู้เขาบ่ได้ ให้เขาเจ้าซื้อซะ เข่งครับ หมากเข่ง หมากเข่งสุก หมากเข่งลวก หมากเข่งดิบ มีเบิด ผู้ใดมักครับ ของแซ่บอยู่นำผู้มัก เพิ่นว่า ผู้ใดมักหมากเข่งก็มาหาเอาครับ ทางนี้เป็นพวกปลาสวยงาม ย่างชมตลาดนัดบ้านด่านครับ ตลาดนัดบ้านด่าน อำเภอโขงเจียม เอา นี่เป็นไก่ทอด ทอดไก่ อันนี้เป็นไข่ร้านครับ ร้านไข่ครับ เป็นไข่ลูก เป็นไข่ลูก ไข่ลูก ไข่นึ่ง เอา เพิ่นมาขายประจำเด้อครับ อยู่ท่าเรือบ้านด่าน อำเภอโขงเจียม หรือว่าตลาดนัดไทยลาวบ้านด่าน อำเภอโขงเจียมนั่นแหละครับ ไข่ลูก ห้าลูก 20 แล้วอะ ห้าลูก 20 เอา ใครสนใจ ไกลไปไกลมาก็มาหาซื้อกินครับ เป็นพวกผลไม้ ผลไม้เป็นทุเรียน เป็นทุเรียนงามๆ มาเลือกมาคัดเอาได้ครับ เลือกได้คัดได้ เพิ่นว่า เลือกได้คัดได้ มีแต่ลูกใหญ่ๆ สวยๆ งามๆ ราคาถูกๆ ผลไม้ นี่ครับ ไซส์มินิ ไซส์มินิ ไซส์น้อยๆ แตกปุญญูพญา เอา ผู้ใดมัก มักแบบเทียๆ ก็เอาแบบเทียๆ ผู้ใดมักกรอบเอากรอบครับ นี่ครับ สินค้ายอดนิยม ของพี่น้องฝั่ง สปป.ลาว เพิ่นมาซื้อสิ่งซื้อของส่วนมากก็จะมาซื้อพวกผลไม้ แนวอยู่แนวกิน คักคือกัน เอา มีหลากมีหลาย เป็นเงาะ เป็นลำไย เป็นมังคุด เป็นละมุด เป็นอิหยังก็ว่าไป โอ้ย หมากไม้ขายดีหลาย มีทุกสิ่งทุกอย่าง ประเภทผลไม้ ขายดีเลยครับ ส่วนมากมีแต่ร้าน มีตั้งแต่ร้านไอ้ขายผลไม้แถวนี้ ร้านขายผลไม้ เป็นส้มโอ เป็นทุเรียน เยอะแยะ เอา พาย่างเบิ่งครับ พาย่างเบิ่งภาพบรรยากาศ พาย่างเร็วจักหน่อยหนึ่งเด้อครับ พาย่างเร็วจักหน่อยหนึ่ง พาย่างเบิ่งว่าเพิ่นค้าเพิ่นขายหยังแหน่ ลูกชิ้นครับ เป็นลูกชิ้น เป็นลูกชิ้น เป็นพวกผักย่างอ่างหญ้า เบี้ยผัก เบี้ยหมี่ เนื้อ หมู ปลา ปลาทู ปลาบ่ทู ปลาทะเล กุ้ง หมึก คักคือกันนะ เอา ทางนี้สดเด้อครับ สด อันนี้ขายดิบ ขายดี ขายดิบขายดีทางนี้ อันนี้ก็ขายดีคือกันครับ แต่ว่าขายสุก ขายสุกๆ เอ้า พามาเบิ่งร้านนี่ครับ ร้านผลไม้ ร้านผลไม้ ขายสิ่งขายของ ขายแนวอยู่แนวกิน เป็นผลไม้ เป็นทุเรียน เป็นเงาะครับ เป็นเงาะ นาไปถึงอีกอย่างนานั่น เอาเรือเลยครับ เรือเลย ผู้บ่าวจูบปลา เฮ้ย เฮ้ย เดี๋ยวก่อน เอาให้ได้ 47 247 เป็นแม่ค้า เป็นแม่ค้าสองฝั่ง อยู่ฝั่งนั้นก็เป็นแม่ค้า มาฝั่งนั้นก็เป็นแม่ค้าคือเก่า เอา ป้าซื้อไส้กรอก เอาแบบบ่เปรี้ยว ห่วย เปรี้ยวแฮงอยู่ เปรี้ยวแฮงอยู่บ่ เอาสี่อัน เอาสี่ เปรี้ยว แต่ว่าเปรี้ยวบ่แฮงเพิ่นว่า ลองเบิ่ง เอานั่ง เอานั่ง เอา เออ ไปย่างเบิ่ง ย่างมาพี้ เบิ่งรถนำเด้อ ย่างไปพุ้น ย่าง เขาเจ้ามาหาเห็ด เขาเจ้ามาหาเห็ด หมานหรือบ่หมาน เออ หมานอยู่บ่ โอ้ย เออ นี่ครับ ปกติเขาจะมาหาเห็ด เขาเจ้าสิจอดรถเต็มอยู่นำหมู่นี่ หมานบ่ โอ้ย ได้แน่อยู่ตัวนี้ เบิ่งเห็ดนำลาวก่อนนะ เอาจิน ถ่ายเห็ดเราก่อน กินกับอีหยังล่ะ กับอีหยังล่ะเนี่ยเราอะ ของหามาแต่บ้านหมดละติ เห็ดอีหยังเกิด ฮ่า อยู่บ้านบ่เคยมีเด้เห็ดเนี่ย อยู่แต่การบ่มี โอ้ ได้หลายตัวแล้วเนาะ บ่แม่นได้น้อยเด้นี่ โอ้ย จะเฮ็ดอีหยังแล้ว บ่เคยจักเทื่อ โอ้ย อยู่บ้านเขาเจ้าก็บ่เอาแล้วเนาะ แม่นๆ เขาเจ้าบ่เคยกิน มัน โอ้ย นี่เห็ดละโงก เอาว่าถ้าสองสามคนอยู่หั่นคือเตะกะตาเป่า บ่ สิย่างว่าไปบางหั่น ย่างไปพุ้น ผู้หญิงแหละ คือจั่งสี่คนไปหาอีกบ่ เห็นแต่ถือแต่กะตาเป่าไป โอ้ บ่ได้แท้ไปหาอีก แกงแซ่บว่าซั่น แมงบ้ง แมงบ้ง แมงบ้งคือใบไม้นี่ เอาบ้านบาไห บ้านบาไห ยังมีอยู่เด้อครับ เห็ด แต่ว่าจักเห็ดแนวใด ทางบ้านเพิ่นก็เอิ้นเห็ดปวกเห็ดโคนนี่ อันครับ เห็ดไข่ เห็ดไข่หลังเขียวก็มี เห็ดละโงกก็มี เห็ดไข่ เห็ดไข่แบบบ้านเฮาก็มีนะครับ เห็ดไข่ขาวใหญ่ๆ เห็ดปวก เออ หมานอยู่บ่ หมานแล้ววะ ไปเบิ่งนี่นะ ข่อยมาหาตั้งแต่นำกะตาคนนี่ มาหาเบิ่งแต่นำกะตาคนว่าซั่นดอก หาในป่าบ่เห็นดอก เต็มกะตา เต็มกะตา มันเป็นเห็ดอีหยังล่ะแน่ เห็ดเผิ่ง ขาว เห็ดไข่ เห็ดหลังเขียว หลังขาว เบิ่งเด้อ โอ้ย เห็ดแนวนี้บ่เคยกินดอก อยู่บ้านบ่มีติ อยู่ตะการมันหายากเห็ดเนี่ย เขาเจ้าบ่กิน เออ ถ้าเห็ดจั่งซี้แม่นอยู่นี่ เห็ดไข่ เห็ดไข่เขียว เห็ดอัน มันบ่หลายติ พี้แล้วมาหาบ้านท่าซ้อมพี้แล้ว โอ้ แม่น คือกัน มาหาพี้ล่ะ บ่อึดบ่อยาก แต่อยู่บ้านบ่มีติ โอ้ โอ้ ไป บ่ได้ไปอำเภอเขื่องในเนาะ เขาว่าไปอำเภอเขื่องในครับ บ่ต้องไปนี่ บ้านบาไหนี่ก็มาเบิ่งแน่นะ ไปที่ล่ะ ครับ เพราะว่าเห็ดที่ว่าเขาสระไว้ที่ว่าอยู่ที่เดิมอยู่